에어컨 없이 버티던 사무실 구석자리. 온도계는 그대로인데 선풍기 켜면 시원하다. 근데 생각해보면 이상하다. 선풍기는 공기를 차갑게 만드는 장치가 아니다. 더울 때 부채질을 세게 해봤자 방 온도는 그대로고 오히려 팔만 더 뜨거워진다. 유튜브 보다가 이게 딱 나왔다. 바람 온도가 아니라 땀의 증발 속도를 바꾼다는 거. 피부 표면 땀이 빠르게 증발하면서 기화열을 빼앗아가는 원리. 그게 선풍기가 하는 일이다. 탁상 위에 올려두고 얼굴 쪽으로 틀면 바람이 그 증발을 계속 밀어붙인다. 온도계 숫자는 여전히 그대로인데 이번엔 부채질하는 팔이 없다. 프로필 링크 또는 댓글로 문의주세요.